네, 안녕하세요. 냉장고 마인고입니다. 그 소리는 좀 어쩔 수 없는 거고, 방금 그냥 삐르륵 삐르륵 유튜브 잘못 들어왔어. 네, 안녕하세요. 다시 냉장고 마인고입니다. 오늘은 크리스마스 기념으로 크리스마스 네, 오늘은 게임을 한번 아무거나 깔아볼게요. 오늘은 게임을 깔아보고 내일은 해보겠습니다. 아닌 오늘은 진짜는 이건데요. 제가 한 번 해봐서 진짜 이거 어려워요, 여러분. 이상해. 이건 진짜 분노가 일단은 매우 스마일을 한번 해보죠. 괜찮아요. 하하하. 제가 예전에 이게 말하란다. 어려우면 안 되네. 어렵네. 여러분, 구독과 좋아요를 꼭 부탁합니다. 와, 이게 진짜 어렵구나. 아이고, 죄송.
저 50%까지 갈 수 있을 텐데요? 되게 어렵네. 제가 이거 솔직히 말할게요. 이게 내가 못하는 걸 보여드리는 게 아니라 저도 노력은 하고 있는데 안 돼요. 제 친구가 해보라고 해서 한 건데 왜 이렇게 어려워? 아이고 진짜. 왜 이렇게 어려워? 여러분, 전 이만 여기서 포기를 해야 될 것 같은데요. 하지만 한 판만 해줘. 네, 전 이거 테스트가 기념으로 2편을 보내고요. 한 판만. 이만 지훈의 영상 끝. 냉장고가 이제 분명 생기고.